ยกมาขึ้นเลย 2 โลบ่อยู่จ้า อ้าว ปลาดุกพ่อบ่มี อ้าว อ้าว ปลาหยังเอ้ย พี่น้อง ติงอยู่ อ้าว นั่น นั่น อ้าว ติงอยู่จ้าพี่น้อง อ้าว สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 28 กุมภาพันธ์ 2567 จ้า มื้อนี้พาพี่น้องลงห้วยลงฮ่องคือเก่าจ้า มื้อนี้มาทางยอดน้ำเนาะพ่อปามีเนาะ แม่นครับ มื้อนี้ก็น้ำบ่หลายจ้าพี่น้อง ตุ้มก็เอามา 16 หลังจ้า เอาแต่ตุ้มใหม่มาจ้า อาหารที่ใส่ก็สิเป็นโครงไก่สดกับฮำจ้า แม่ปามีก็สิมัดเรียบร้อยแล้วจ้า ไปลุ้นไปชมนำกันจ้าพี่น้อง มื้อนี้สิโชคสิหมานบ่จ้า ไปครับ น้ำก็ค่อนแห้งเลยจ้าพี่น้อง เลิกได้พอปามีแล้ว เลิกก็ใส่ละ ใส่เลยเนาะ โว้ย มันเต็มเลิก มื้อนี้แม่ปามีใส่เองเด้อจ้าพี่น้อง เลือกทำเลทุกหลังครับพี่น้อง หลังนี้วังดินทรายครับ ใส่เป็นหลังสุดท้ายเนาะแม่ปามีเนาะ จ้า มื้อนี้แม่ปามีใส่เองทุกหลังจ้าพี่น้อง เลือกทำเลเองครับอันนี้ รอลุ้นกันตอนยามจ้าพี่น้อง มื้อนี้สิโชคสิหมานบ่จ้า จ้าพี่น้อง ก็ได้เวลายามจ้า ไปลุ้นกับสาวยุ้ยบ่าวในเบิ่งจ้าพี่น้อง มื้อนี้สิโชคสิหมานบ่จ้า ไปครับ ไปกันเลยจ้า ก็บ่ได้ยามให้เบิ่งหลังใส่ทีแรกเนาะพ่อปามีเนาะ ครับผม จักหลังใดถ่ายแหน่ หลังใดบ่ได้ถ่ายครับพี่น้อง แม่นจ้า ตอนใส่ก็บ่ได้ เป็นจังได๋เนาะ เอา ฮำเบิดว่ะ ฮำลอย อ้าว ปลาดุกพ่อปามี ปลาดุกอีกแล้วบ่ อ้าว นั่นพี่น้อง อุ้ย ปลาดุกจ้า เอาโครงไก่ออกก่อน อุ้ย เอ้ย พี่น้อง เอ้ย หลังแรกแหกหมานจ้า เป็นปลาดุกจ้า อุ้ย หลังแรกจ้า วันนี้หมานเป็นปลาดุกเนาะพ่อปามีเนาะ แม่นครับ ก็อยู่เทิงๆ ก็ยังมีครับพี่น้อง หลังแรกแหกหมานจ้า สิได้อยู่หว่างโลหนึ่ง เกือบโลนี่แหละครับ จ้า ปลาดุกเนื้ออ่อนจ้ะพี่น้อง หลังแรกแหกหมาน ชื่นฉ่ำเลยจ้ะ อุ้ย โอ้ย ดูนำสาวยุ้ยคือเก่าเด้อจ้ะพี่น้อง หมานเป็นปลาดุกเลยจ้า หลังแรกแหกหมานจ้า เอ้ย ไซส์เดียวกันเลยจ้าพี่น้อง เฮ้ย พ่อปามีเอ้ย ตื่นเต้น หลังแรกเข้ามาก็มีความตื่นเต้นแล้วครับพี่น้อง จุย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  โอ้ย โอ้ย เนาะ พ่อปามีเนาะ พี่น้อง ดูกันหลังหน้าจ้า ดูกันต่อจ้า หลังที่สองจ้า หลังนี้ก็ใส่ท่วมจ้า เป็นจังได๋หลังนี้ อุ้ย อาหารก็เบิด อ้าว อ้าว ปลาหยังเอ้ย ปลาดุก อ้าว ปลาดุกอีกคือเก่าครับ อุ้ย อุ้ย ปลาดุกจ้ะ ปลาดุก อาหารตกเลยจ้ะ หากบ่คือหลังแรกเนาะ แม่นครับ หลังที่สองก็เป็นปลาดุกจ้ะพี่น้อง แต่หากบ่หนาคือหลังแรกเนาะ แม่น อุ้ย เว้าผิดเว้าถูกจ้ะพี่น้อง อ๋อ เป็นปลาดุกคือเก่าครับ เอาไป ผิดเว้าถูกจ้ะพี่น้อง ตื่นเต้นคือเก่าจ้ะ ปลาดุกเนื้ออ่อนจ้า โอ้ย ม่วนแฮงจ้ะพี่น้อง เงียบๆ เนาะ เหลียวเบิ่งเนาะ แม่นครับ น้ำกันน้อยๆ จ้า อู้ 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 ย่านแต่เพิ่นตบเอานี่ละ เอาปากเร็วคือปลาดุกนา เว้าไป เว้าไป เดี๋ยวใจเพิ่นมาปลด นั่นๆๆๆ โอ้ย โจ้ย จังหวะนี้ละ จังหวะนี้ละ มันสิบ่คือปลาดุกนาเนาะ แม่นอยู่บ่ นี่ สวยๆ ครับ สองหลังจ้า ลุ้นกันต่อจ้า หลังนี้บ่ท่วมเนาะ พ่อปามีเนาะ แม่นครับ เป็นจังได๋เนาะ หลังนี้เนาะ อาหารคืออยู่สูงแท้เนาะ ว้าย ผิดกันแน่งจ้า ว้าย อ้าว หลังนี้บ่มีปานใดครับพี่น้อง เป็นปลาซิวจ้า อ้าว ลุ้นต่อหลังหน้าเลยครับ ลุ้นกันต่อจ้า ซ่อม ซ่อม ซ่อมจ้ะพี่น้อง ซ่อม ซ่อม อ้าว ปลาซิวจ้ะหลังนี่ สวดๆ อยู่ครับ เป็นปลาซิวจ้า โอ้ย เปิดกระติกขึ้นนี่ ใจสุ่มซ่ ำ เป็นปลาซิวเขาเนาะ จ้า ลุ้นกันต่อจ้า โอ้ย บอกว่านี่ ลอยอยู่ข้างนอก เป็นจังได๋น้อง เป็นจังได๋น้อง ลอยอยู่ทางนอกเบิดบ่ ทางไหนก็ติงอยู่ ติงอยู่ ติงอยู่ พี่น้อง ติงอยู่ อ้าว นั่น มื้อนี้เฮาหมานปลาดุก พ่อปามี ปลาดุกอีกแล้ว ปลาดุกสองโตจ้า แล้วก็ปลาเกล็ดแข็งจ้า อ้าว ปลาเกล็ดแข็งโตเหลื่อมๆ ครับพี่น้อง ปลาดุกก็โตงามเนาะ จ้า อ้าว อันนี้ใส่ใกล้ๆ กันเลยเนาะ พ่อปามีเนาะ แม่นครับ โอ้ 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 เกาะ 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 นี่ ปลาดุกอีกแล้วนะ แฮงอยู่ไกลน้ำเนาะ แม่นครับ เต็มลงนี่ คุบบ่ทันเด้อนี่ พ่อปามีเอ้ย นั่นๆๆๆ โอ้ย ตัวงามๆ เลยจ้ะพี่น้อง อ้าว อีกหลังหนึ่งใกล้ๆ กันจ้า ลอยอยู่ทางนอกอีกคือเก่าครับ เอาเบิ่งทางในมีบ่ ตรงนี้ อุ้ย ลอยอยู่ทางนอก จังได๋ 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 เป็นจังได๋ อ้าว ตัวหนึ่งขอหลอ เอา เหียนเลยเด้อ จ้า ลุ้นต่อหลังหน้าเลยครับพี่น้อง อีกหลังจ้า โบกน้อยๆ เนาะ หากินนำโบกจ้ะพี่น้อง สิเป็นจังได๋มื้อนี้ลุ้นกันจ้า เอา ลุ้นเบิ่งครับ มันสิขังหลายปานใดเนาะ แม่น สิมีบ่ครับ โอ้ย เป็นจังได๋เนาะ ไปเนาะ ไปเนาะ อ้าว อ้าว มีอยู่จ้ะพี่น้อง อ้าว นั่น ได้การอยู่ครับ โอ้ย โบกจ้ะพี่น้อง หากินนำโบก เฮ้ย ได้การอยู่จ้ะ พ่อปามีว่า อ้าว เสี่ยงหาครับ เฮ็ดหาเนาะ ครับผม ก็ใส่หลายๆ หม่องหลายๆ บ่อนครับ นั่น ตัวเหลื่อมๆ จ้ะพี่น้อง เป็นปลาเกล็ดแข็งเด้อจ้ะ อ้าว ลุ้นกันต่อจ้า ต่อจ้า น้ำดำๆ จ้ะหลังนี่ ใส่บ่ท่วมตุ่มส่ำใดพ่อป้อมมี่ ใส่หาเนาะ จ้า น้ำเริ่มน้อยครับพี่น้อง น้ำเริ่มน้อย ปลาเริ่มโฮม แม่น โบราณว่า เป็นจังได๋ น่า อ้าว น้ำเริ่มน้อย ปลาเริ่มโฮม เป็นปลาซิวจ้าพี่น้อง ปลาเกล็ดแข็งจ้า เอ้ย สมน้ำน้อยอยู่จ้า นะ จวกเลยจ้ะ สวยๆ ครับ หลังนี่น้ำใสๆ จ้ะพี่น้อง เพราะว่าน้ำใสมองเห็นตัวปลา แม่ปอมมี่คือบ่ทันเห็น โอ้ย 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 เห็นเป็นแมงตับเต่าจ้ะพี่น้อง บ่เห็น บ่มีอีหลีเนาะ เห็นเป็นแมงตับเต่า ปลาสามตัว แมงตับเต่าสามตัวจ้ะพี่น้อง สามสามเนาะ นะ สามสาม โอ้ย แมงตับเต่าพ่อปอมมี่ อ้าว ถึงยังก็เอาเบิดแล้วจ้ะพี่น้อง สะสมเนาะ แม่นครับ ลุ้นกันต่อจ้า เอาเจาะจ้ะโบกนี่ โบกเอาเจาะ เป็นจังได๋ นั่น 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 ติงอยู่ อ้าว จำนี่ก็ถือว่าถืกเนาะ แม่นครับ ดีแน่แต่ว่าถืกปลาดุกเนาะพ่อปอมมี่เนาะ ครับ สะสมจ้ะพี่น้อง อ๋อครับ บ่ฮู้ดอกครับว่าสิถืกหยังแน่เนาะ จ้า สิถืกหรือบ่ถืกครับพี่น้อง ของในน้ำจ้ะพี่น้อง แนมหาบ่เห็นจ้ะ ขึ้นไปนำกันเรื่อยๆ ครับ ขึ้นกันต่อจ้ะพี่น้อง หลังนี้ก็ใส่ท่วมตุ่มอีกเนาะ แม่นครับ ปั๊บ ปั๊บ จังได๋เนาะ หึ อ้าว ติงอยู่จ้ะพี่น้อง อ้าว นั่น อ้าว ติงอยู่ ใส่สวยครับพี่น้อง เป็นปลาเกล็ดแข็งจ้ะ เหลื่อมๆ เลยจ้ะ เออ สีทองเนาะ แม่นจ้ะ ตื่มให้ถืกแดดเนาะ แม่นครับ บ่ได้ว่าห้ามเบิดเลยจ้ะพี่น้อง บ่ได้ว่าห้ามเบิดก็ถืกจ้ะ นี่ก็โอ้ยเนาะพ่อปอมมี่เนาะ ครับผม ว่าแต่ถืกครับพี่น้อง ถืกหน่อยถืกหลายก็ม่วนคือเก่าจ้ะแม่ปอมมี่ คนมักม่วนจ้า ถ้าถืกหลายก็หัวแห้งเนาะพ่อปอมมี่เนาะ แม่น บ่ถืกก็หัวแห้งคือเก่า หากินหายากจ้า เป็นจังได๋เนาะโบกนี่เนาะ ลุ้นกันเบิ่งครับ ถึงบ่ล่ะ เอ้ย ใส่วิชาตัวเบา แต่จริงๆ เนี่ยตัวหนัก เป็นจังได๋เนาะ เงียบครับพี่น้อง ตัวหนึ่งก็บ่มีจ้ะพี่น้อง เก็บเลย บ่มีปลาเนาะ จ้า ลุ้นกันต่อจ้า ถืกบ่ คือจังเห็นลอยอยู่ เห็นลอยอยู่ครับ สิหน่อยสิหลายส่ำใดจ้า จริงอยู่บ่ บ่มี น่า อ้าว โยดอยู่เนาะ แม่นครับ ห้ามบ่เบิดเลยจ้ะพี่น้อง ห้ามบ่เบิดถืกส่ำนี่ก็โอเคเองเนาะพ่อปอมมี่เนาะ แม่นครับ โอเคอยู่จ้าพี่น้อง ส่ำนี่ก็ดี โยดอยู่จ้า มีหลังถืกหลายถืกหน่อยครับพี่น้อง หลังบ่ถืกเลยก็มีเนาะ แม่น เป็นเรื่องปกติพ่อปอมมี่ เดี๋ยวจะวางถืกหม่องถืกบ่อนครับพี่น้อง จ้า เอา ลุ้นกันอีกหลังใหม่ครับ ลุ้นกันต่อจ้า หลังนี้ใส่เลิกจ้ะ เป็นจังได๋ ติดอยู่จ้า อ้าว อ้าว มีแน่ครับพี่น้อง ถือว่าถืกครับส่ำนี้ สะสม แม่นจ้า ถือว่าถืกเนาะ พ่อปอมีเนาะ แม่นครับ เป็นปลาซิวเขา ปลาเก็ดแข็งจ้า ใส่ปลาแดกปลาหลาเฮาเนาะ แม่น น่า เอา ลุ้นกันต่อหลังหน้าครับ ลุ้นกันต่ออีกจ้า ใส่ตัวซอยพ่อปอมี ใส่ตัวซอยจ้า เป็นจังได๋จ้า นี่อยู่ครับพี่น้อง เป็นปลากังพ่อปอมี แต่บ่หลายแฮงเนาะ จ้า เดี๋ยวเท่อยู่ดอกพ่อปอมี บ่หลายก็เดิน เอา สะสมไปเรื่อยครับ ลุ้นกันจ้า หลังสุดท้ายเนาะพ่อปอมีเนาะ แม่นครับ สิแฟนรอบ่จ้าพี่น้อง ที่ใส่ให้พี่น้องเบิ่งเป็นหลังสุดท้ายแล้วครับ จ้า เอา ลุ้นดูครับ เอา มีอาการครับ มีอาการ มีอาการจ้า โอ้ย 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 ป๊าด พี่น้อง โยดเนาะ โอ้ย หากใส่บ่ใหญ่แฮงพ่อปอมี บ่ใหญ่ก็เป็นปลาแดกได้อยู่ดอก ปลาแดกปลาหลาเนาะ แม่นครับ ป๊าด ตื่นเต้นอีกเลยจ้าพี่น้อง สุดท้ายแฟนรอจ้า เราบักคักเนาะ แม่นครับ ป๊าด อีพ่ออีแม่ อุ้ย โอ้ 2 โลบ่อยู่จ้า ได้กระปุกหนึ่งเลยครับพี่น้อง โอ้ย อย่าเพิ่งนับเฮา อย่าเพิ่งนับ แม่นครับ ตุ่มมาสุดอยู่นี่พอดีครับพี่น้อง พี่น้อง ยกโป้อีกแล้วจ้า ได้ยกโป้เนาะมื้อนี้เนาะ แม่นจ้า โอ้ย ออนซอนนำแม่ปามีบ่จ้าพี่น้อง ออนซอนนำสาวอยู่อีกบ่ เอา เทเลยเนาะ โอ้ย พี่น้องจ้า อ้าว ลุ้นเบิ่งจ้า สิเต็มกระติกเฮาบ่ อุ้ย เบิ่งบ่ได้ก็ออนซอนจ้าพี่น้อง อุ้ย เบิ่งแน่จ้าพี่น้อง อุ้ย เบิ่งจ้าพี่น้อง อุ้ย ลุ้นเต็มกระติกเนาะพ่อปอมีเนาะ ครับผม ปุ๊บ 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 อุ้ย เต็มกระติกเลยจ้าพี่น้อง อ้าว ค่อยไปสรุปผลงานอีกเทื่อนึงเนาะ จ้า เอ้ย เต็มกระติกครับ หลังสุดท้ายเต็มกระติกเลยจ้าพี่น้อง กะปูออกบ่คันเบิดอยู่เด้นี่ เอ้า ค่อยออกเนาะ หยุด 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 ยิ้มเปื่อยๆ จ้าพี่น้อง ยิ้มเปื่อยๆ ครับมื้อนี้ อ้าว ยิ้มออกแล้วครับ โดยเฉพาะหลังสุดท้ายเนาะ แม่นจ้า สุดตุ่มพอดีครับ ก็ยังมีอีกวังอยู่ได้เนาะ ทางหลุมเนาะ แม่นจ้า ตุ่มสุดหลังสุดท้ายพอดีจ้ะ นะครับ สรุปผลงานครับบัดนี้ จ้า ครับผม ยิ้มเปื่อยๆ ครับพี่น้องวันนี้ กะยามครบเบิดทุกหลังแล้วจ้าพี่น้อง 16 หลังจ้า ก็มีหลังถืกหลังบ่ถืกเนาะพี่น้องจ้า มื้อนี้หมานหลังแรกเป็นปลาดุกเนาะพ่อปามีเนาะ แม่นครับ หลังสุดท้ายก็หมานคักพี่น้องจ้า เบิ่งผลงานโดยรวมเลยจ้า เปิดให้พี่น้องครับเบิ่งแม่ปามี นั่น มื้อนี้ก็ถือว่าเต็มกระติกครับพี่น้อง จ้า ซ้ำ เต็มกระติกจ้ะ ครับ ปลาดุกเฮาเริ่มสิโผล่ขึ้นมาแล้วจ้ะพี่น้อง หาอากาศจ้ะ ตัวงามครับ ปลาเกล็ดแข็งเนาะ หลังสุดท้ายเนาะ แม่นจ้ะ 2 โลบ่อยู่ครับพี่น้อง จ้า แม่ปามี่ตื่นเต้นบักคักจ้ะพี่น้อง คันบ่มีหลังสุดท้ายนี่ บ่ได้ตื่นกะติขึ้นมาปานนี้เลยครับพี่น้อง จ้า ครับผม ความหมานกะลุ้นกันหลังต่อหลังครับพี่น้อง แม่นจ้ะ มีหลังถืกหลังบ่ ปลาดุกกะรวมๆ แล้วกะประมาณโลเนาะพ่อปามี่เนาะ ครับผม โลกว่าๆ อยู่ครับ จ้า โลน้อยๆ ครับ กะสิเป็นปลาดุกจ้ะพี่น้อง ปลาเกล็ดแข็ง ปลาซิวเขาจ้ะ ผลงานแม่ปามี่พ่อปามี่มื้อนี้ เต็มกระติกจ้ะพี่น้อง บ่าวยุ้ย สาวยุ้ยบ่าวในจ้ะพี่น้อง โอ้ ตื่นเต้นหลาย ตื่นเต้นหลายจ้ะ มีพี่น้องเอฟซีเพิ่นก็ถามมาเนาะ แม่น แม่ปามี่ก็เลยอยากเว้าซื่อเจ้าของนำ เว้าซื่อ เคยเว้ามานำเนาะพ่อปามี่เนาะ ครับผม จ้า ฝากกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ปามี่ก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามี่กับแม่ปามี่ สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า ครับผม ลุ้นกันใหม่คลิปหน้าครับพี่น้อง